పత్తి కాడ అది చెప్పు ఇట్లా చెప్పు పోతున్నాయి. అంటే పత్తి చేను తీసేద్దామంటే పత్తి చేపలు చూపించుడు కాదురా, ఎన్ని పట్టిరు ఇప్పటికి? ఆడ గుంతలేసు ఎన్ని పట్టిరు మరి? 4 4 పట్టిరా? అయితే మరి మనిషికి ఇంత కోసుకొని తినడానికి చెప్పు. మరి మీ చేపల మాస్టర్ చెప్పు తొందరగా, ఎక్కువ పట్టమని చెప్పు. ఆగమంటుండ ఏం పడుతుండ్రా బాయ్? కరుకు బిల్లు తాగేటోడు ఆ మాత్రం పీస్ట్ పెట్టాలిగా. మా బొమ్మది చూపిస్తుంది ఏడాడు ఉన్నాయంట. దిగు మరి, దిగురా. ఏం కాదు రాను మా గట్టేనంటో ఈత మీ డాడీకి. వీళ్ళందరూ తినిపోదామని వచ్చిర్రు. మన నితిన్ గారు కూడా చేపలు పడితే తినిపోదామని వచ్చింది. నితిన్ అన్న ఒక చేప పట్టాడు. చేపలు కొరుకుతాయి. లేదురా, ఒకసారి ఏం పెట్టి చూస్తావా? అది